กราบสบายดีเนาะ แม่เอฟซี ทั้งฝั่งลาว ฝั่งไทย ทั้งต่างประเทศเนาะ มื้อนี้ก็มาพบมาพ้อกับน้องทง มื้อนี้พากันมาหาเห็ดขมเนาะ พ่อพี่น้องเนาะ แม่น โดย สบายดีเด้อ แม่เอฟซี เบิดสุขุสุคน อันนี้ก็ได้แล้ว ปาโท ดอก หนึ่ง ดอกใหญ่เนาะ ปาโท ติดกันได้ตีนหนึ่งวันนี้ แม่น ตายแล้ว มา ปาโท เกือบเน่าเลย แม่นเกือบเน่า เอาไปนี่เลยเนาะ อีกดอกหนึ่งตัวนี้ก็ เฮาก็หากะมาหาครั้งแรกเนาะ มันก็อยากเน่าแหละเถอะ เอา เน่าเลย เอานะ หรือบ่เอา ปลาหล่นมันเน่าเลย เน่าเนาะ ป้า ถือเอากระตาจ้ะนะ โอ้ อ้ายทงเพิ่นเข้าไปเอาหยังเด้เนาะ เขาเอาเห็ดปวกดอกเดียว เห็ดปวกนี่มันมักออกเทื่อละดอก เทื่อละดอกเนาะ โอ้ ได้เด้อ ไป โดยไปย่าง มาเลาะป่ายามแลงเนาะ จักสิได้หรือบ่ หากมาเลาะลองเบิ่ง บุป่าเลยนะ แม่น บุป่าเลย หาเบิ่งเห็ดขมเนาะ มันยัง หรือว่ามีคนมาหาก่อนเฮาแล้วบ่ โอ้ อ้ายทงไป เอาเห็ดนั่นน่ะ ดอกน้อยๆเนาะ ดอกน้อย ดอกเดียว อ่ะ เอาใส่นี่เลยเนาะ หาก็ได้ประมาณส่ำนี้ มันบ่ค่อยออกเนาะ ถ้าออกหลายเฮาก็สิเห็นเนาะ แต่อันนี้เฮาบ่ค่อยเห็น ไป ย่างนะทง ไป ย่าง ลองให้เก็บต่อ แม่น สามผู้ สบายดี โดย สบายดี โอ้ เบิ่งเห็ดล่ะ ว้า เธอได้หลายกว่าเฮาอีกเนาะ กะบุคือกันนั่นแหละ ไป ไปเลย ไปทางพี่ดิ แม่น ไป ไปหมด ปาโท เราถือพาเนาะอันนี้ ได้ฮอด 6 เดือน 7 เดือนแล้วบ่ ถือพา เดือนปลาย ปา 6 เดือนปลายถือพาเด้อ ไปทางไหน ไปทางคนย่างพุ้น ปะ พาไป ทาง พาไป จะลงทางเหรอ แม่น ลงหมดสวนยางแล้วบ่ เอาไปดิ ซอยสวนยางนี่ มีสวนยางบ่อยู่นี่เนาะ นี่แหละสวนยางพารา ไป ไปเรียนมันอยู่โบนลงทางไปเนี่ยนะ เห็นแต่ดอกน้อยๆ ดอกส่ำนี้เนาะ เผื่อสิเห็นดอกหนึ่ง แม่น มันหักเนาะ มันหักออกจากก้านมัน เก็บมาแต่ดอกมันก็ได้ เขามาหมุนป่าเนาะ เปียกเบิด เพราะว่ายามฝนเขามากะ โอ้ อ้ายทงเพิ่นก็ไปเลย โอ้ อ่ะ ได้เห็ดปวก ไม่ใช่ เห็ดปวกดอก เอาดอก ดอกเดียวก็เอาดอกเห็ดปวก เออ คนละดอกให้มันเอาเห็ดปวก แม่น เห็ดปวกออกบ่อนละดอกพุ้น ดอกบักใหญ่ ใหญ่คัก ใหญ่คัก ในใกล้ๆนี่บ่เห็นเลย แม่น โอ้ย ก่อนได้กินยาวเลย เอาเลยเถอะ หาไปเลยเนาะ ไม่ใช่ หาไปยาว ไป ย่าง เออ มันออกมาก่อนสิว่าออกม่วงแล้วก็ออกก่อนที่เขาเรียกเป็นถัง ทั้งทีนะ อ๋อ ไอ้ทง โอ้ เจอเห็ดขมแล้วเนาะ ไอ้ทง ทำนี่ก็เอาได้บ่ ได้อยู่ เก็บไป เก็บเอา โอ้ ไป โดนๆเนาะ เจอเทื่อหนึ่ง ไป ย่างเลาะไปเบิ่งทางหน้าเนาะ ว่าสิมีบ่ เห็นบ่ทง เห็นอยู่สามดอก ไม่ใช่ สี่ดอก ป้าโท เก็บเอามาแล้ว เอา เอา โอ้ นั่น ฮะ เน่าวะนะ นี่ นี่ ตัวนี้ งามแฮงเนาะดอกนี่ ไป ดอกคุณยือบ่เทิง อยู่ไส เดี๋ยวให้นี่ดอกนี่ นี่ทงดอกนี่ ได้บ่ ดอกใหญ่แฮงเนาะ ใส่ไอ้ทงเกี่ยวดอก ดอกน้ำข่อยนี่บ่จะบ่นะ แม่นบ่ตัวนี้ เออ ดอกผู้ เอาไอ้ทงมานี่ นี่เลยเนาะ เห็ดโขม โอ้ เอาเห็ดโขมลงไปเนาะ สองหาเขาเนาะ มีบ่เนาะ โอ้ มีแต่น้ำเนาะ เข้าป่าเห็ดโขมนี่ นี่เลยเนาะ โอ้ น้ำเต็มอยู่ ได้หลายทงดอกนะแม่นั่นนะ ไอ้ทง โอ้ มาเห็นเห็ดแล้วเนาะนี่ นี่เลยเห็ดเฮา ไอ้ทง ผู้ป้าน่ะ ไอ้ทงก็เห็นเนาะ มีบ่ มันบ่ค่อยงามเนาะ ฝนตกห่ำมัน นี่เลย นี่เห็ดโขมก็สิเป็นประมาณนี้ ไอ้ทงน้ำข่อยนี่ เด็กกระต่ายอยู่ข้างนอกจ้ะ โดย นี่เลยเนาะ เห็ดโขมใน เอาเนี่ยเนาะ มีแต่น้ำ จักดอก สองดอกเนาะ หมุนป่าน้ำเนาะ สองดอก ดอกบานแล้ว ตามไอ้ทง เก็บใส่กระตาเลยเนาะ โอ้ อยู่ในเนาะ หมุนป่าเอา นี่เลยเนาะ เห็ดมันอยู่ในป่าน้ำเนาะ หมุนป่าน้ำเอาทางองศากันนี่ นี่เลยเนาะตัวนี้ เอาได้บ่เนาะ ได้แล้วนี่เลย โอ้ บุเอาไปสิได้ โอ้ ไอ้ทงเพิ่น เห็ดปวกบ่ เก็บเอา เห็ดปวก เห็ดปวกก็ได้เนาะ เห็ดโขมก็ได้ ดิ เห็ดโขม เอาไหม เก็บเลยนะ สองดอกนะ สองดอกนี่ ป๊าดโอ้ เห็นดอกเดียวเมื่อกี้นี่ สองดอก โอ้ อันนี้เลย หว่างกี้นี่ทางน้องสาก็ลืมกดคลิปเนาะ เอาเห็ดโขมสามดอกพุ้น แต่หากลืมกดคลิปทางน้องสาก็ได้ประมาณส่ำนี้เนาะ อ้าว ป้าจันมาแต่ใส่ทง โอ้ ไอ้ทงได้เห็ดโขมนะ เบิ่งก่อน มีบ่แถวนี้ บ่มีเนาะ หว่างกี้นี่เสียดาย สิให้แม่เอฟซีเบิ่ง แต่ลืมกดคลิป เพราะว่าฝนตกมันก็อยากกดยากในคลิปเฮา เพราะว่าโทรศัพท์เฮามันถืกน้ำฝนเนาะ นี่เลยเนาะ เห็ดปวก เห็ดปวกกับเห็ดโขม ทางไอ้ทงเพิ่นก็หมุนไปทางนั้นเนาะ ย่างเอามาใส่กระตาเนาะ ได้สามดอก นี่ลืมกด นี่เลยเนาะ ก็ได้สิประมาณนี้เนาะ ก็ได้บ่หลายเนาะ เข้ามารอบแลงมันก็อยากค่ำในตอนนี้ก็ เห็นอีกแล้วเห็ดโขม บัดนี้ ไอ้ทงมาเห็นสองดอก เก็บเอาเลยไอ้ทง ดอกใหญ่เนาะ โอ้ ป๊าดโธ่ สภาพดีเลย ดอกนางงามอยู่ ป๊าดโธ่ โอ้ ยังงามอยู่เนาะตัวนี้ นี่เลยเห็ดโขมของเฮา เอาจับ เด้ไอ้ทงตัวน่ะ ผู้ตัวน่ะกะ แม่นนะตัวน่ะกะ เก็บ โอ้โห โอ้ แม่นนะ ไอ้ทง เอาเลยได้เลย หนาวนะ หนาวก็บ่เอา นี่เลยเนาะ ดอกงามแฮงเนาะตัวนี้ งามแฮง ป๊าดโธ่ ตอนนี้กำลังเลาะหาเนาะ เผื่อสิเห็นดอกหนึ่ง โอ้ ย่างหาตามป่าเลยเนาะ บุป่าบุดง ส่องหาก่อนเนาะ โอ้ ไอ้ทงมาเจอเห็ดปวก อ้าว ดอกจูมเนาะ เห็นดอกเดียวนี่บ่ ป้า คือป่าถืกตีนสั่นๆ ป้าจูมคักเนาะ แต่ไปเห็นหมู่อื่นมัน เห็นแต่ดอกเดียวนี่ โอ้ ยังบ่ได้ถ่ายซ้ำ ไอ้ทงเก็บก่อนเลย นี่ตัวนี้ก็ อ่ะ ใส่กระตาเลย นี่ก็สิได้ประมาณส่ำนี้เลย ไป เลาะลงเมือนะบัดนี้ฮะ ดอกใหญ่เลย ในใส่ทงมาเนี่ย ป๊าดโธ่ ดอกใหญ่แฮงเนาะพ่อ โอ้ นี่จ้ะ ป้างามแฮงเนาะ ไป เลาะลงเมือบัดนี้ เห็ดปวกเนาะ ไอ้ทงเอามีดมาจิ้มมาดู เอาไปจิ้มก็ได้ ค่อยหักเลย นี่เลยเนาะ ได้ส่ำนี้ เห็ดปวกได้ดอกเดียว เห็นเทื่อละดอก เทื่อละดอก เห็ดปวกก็ เห็นอีกแล้วเนาะ สองดอก เพื่อสิเห็น ย่างเลาะอ้อมป่า หามันก่อนเนาะ เห็ดปวก เห็ดปวกอันนี้สิออกเทื่อละดอกเนาะนี่ เห็นแล้วนะ ดอกงามแฮงเนาะ ดอกงามแฮง หาส่องเบิ่งเนาะ เลาะเมือแล้ว ตอนนี้หาทางออกเนาะ ก็เลยหาเห็ดขมไปนำ เอาไป นี่เลยนะ อ้ายทง เห็ดขมนี่ ป้าเลาะป่าแต่เฮิงได้ส่ำนี้เนาะ ป้า ได้พอแกงเลย ป้า พากันย่างออกเมือเนาะบัดนี้ โอ้ พากันออกเมือเนาะบัดนี้ บุป่าจนเปียก ค่ำเลยเนาะ เริ่มค่ำแล้ว โผยทองเพิ่นก็ย่างไปแล้ว ไป ย่างเมือเนาะบัดนี้ เปียกเบิดเลย ไผก็เปียก อ้ายทงก็เปียกบ่ เฮาก็บ่ได้ค่อยถ่ายตอนเห็นเห็ดเนาะ เพราะว่าโทรศัพท์ก็กดบ่ได้แน่ มันถืกน้ำเนาะ เป็นป่าแบบนี้เลยเนาะ ไป ย่างเมือบัดนี้ โอ้ อ้ายทงเพิ่น โอ้ อ้ายทงเปียกไปเลยเนาะ ส่ำอาบน้ำเข้ามาในป่า ได้เห็ดกะพอแกงเนาะ เห็ดขม ทางน้องสาก็บ่ได้เคยกินเนาะเห็ดขม อ้ายทงได้เคยกินบ่อ้ายทง เคย โอ้ ออกมาใกล้สิฮอดเฮือนแล้ว ทางสาวตุ๊กเพิ่นก็ออกมาก่อน เนาะ ไปทง เมือหาเปลี่ยนเครื่อง เปลี่ยนเครื่องแม่ ได้หลายบ่เจ้านะ เปลี่ยนเครื่องแม่ ได้พอแกง อันไหม ตื่มนะ บ่พอเลย เอาเลยแม่ เฮ็ดไปตื่มแกงให้เขาขอต้มมันนี่มาคน เฮาฮอดบ่ได้กินเห็ดอันนี้ค่ะ แม่ดอก เฮาฮอดบ่ได้กินเห็ดขมนะ เออ หาอีกนะ หาทงกิน เฮาฮอดบ่ได้กินดอกน้อยทง ไป ฮอดเฮือนแล้ว โอ้ อ้ายทงแล้ว เปียกหมดเลย ไปหาเห็ดเนาะ ดอกตัวนี้งามเลยทงเนาะ แม่น ได้พอแกงนะ เห็ดปวกกะล้างซะก่อนเลย มันอยากเละ มันอยากหนาว ทงนอนขึ้นถิ่ม ฝนตกหามันบ่อย ทงมันจึงเละ มันเฒ่าแน่แหละ เพิ่นเปิดเพลงเนาะ เสียงดัง ได้บ่ทง บ่ได้ดอกนอน เอาแต่ตีนมันติล่ะ อ่ะ บ่บอก มีทีมมัน ตัวใดมีนอน มีนอนบ่ เก็บหมัวเลยนี่กันนี่ เอาแต่ดอกมันเอาตัวนี้ ตัวใดดอกงามก็งามเนาะ ตัวใดดอกเน่าก็เน่าเน่า เพิ่นเปิดเพลงเสียงดังเนาะเนาะ มาเบิ่งกันนะว่าสิได้พอแกง เข้าป่ายามแลง มันก็เริ่มค่ำแล้วตอนนี้ เห็ดปวกตีนยาวเนาะ มาแล้วก็ตัดเนาะ ข่อยยังบ่ได้ดังไฟนึ่งข้าวด้วยนี่ ตัดตีนเห็ดคือสิดังไฟนึ่งข้าวเลย ผ่านมา หอมแล้ว หอมแล้ว เห็ดปวกนะเพิ่น ได้อยู่ ไอ้ทง หนาวแฮงเพิ่น เฮาเก็บมั่ว มันเต็งกันมันก็สิเล็กเนาะไอ้ทง แม่น ไปกับไอ้ทงสองคนก็ได้พอแกงอยู่เด้อ เข้าป่ายามแลงเนาะ สองคนกับไอ้ทง กับสาวตุ๊ก เห็ดขมรสชาติมันเป็นจั่งใด๋เนาะ บ่ฮู้คือกัน เอ้า คือว่าสิกินอยู่ มันก็ขมๆ แหละเนาะ คันบ่อันนั้นก็มันขม แม่น ถ้าต้มบ่ดีก็มันขม ดอกนี้ ว่าเท่าใหญ่เองเนาะ เห็ดปวกก็ได้เนาะ เห็ดปวกก็ได้หลายอยู่เนาะ เห็ดปวกกะปนกันกับเห็ดขมนี่นะ โอ้ ตีนมันบักใหญ่เนาะ คักได้คำว่ามีหลาย ได้งามๆ นะ เอาไปขายก็ได้อยู่ ได้ ถ้าได้ดอกส่ำนี้เนาะ ถ้ามันดีเนาะ แม่น ถ้าได้ดอกส่ำนี้ขายได้บ่ ได้อยู่ แต่นี่ทางสาวตุ๊กเพิ่นก็ไปหาน้อยๆ ทงนมเช้านี่เนาะ แม่น เพิ่นได้เต็มกระตาเลย ทางน้องสาเขาไปตอนแลง เพราะว่าบ่ฮู้ว่ามันออกหรือบ่เนาะ เพิ่นก็เลยชวนไปหาพอได้กินแลง เพลงก็เพิ่นเปิดเพลง แม่น จักสิเข้าบ่เข้าก็บ่ฮู้ ถ้าเข้าก็เบิดนี่แหละ ฮะ เบิดเลยคลิปเฮา ฮะ ก็เห็ดปวกหลายอีหลี เอา มื้อนี้ทางน้องสาก็เรียบร้อยเนาะนี่ ได้พอแกงเนาะป้าเถอะ ได้พอแกงเนาะ เห็ดขม เอา มื้อนี้ทางน้องสาก็สิไปล้างเห็ดขมแล้วเนาะ โดย เอา มื้อนี้ทางน้องสาก็สิได้จบคลิปไปเพียงแค่นี้ พบพ้อกันในคลิปหน้าเด้อ กราบขอบคุณขอบคุณทางแม่เอฟซีเบิดสุผู้สุคนที่เบิ่งคลิปของน้องสาตั้งแต่ต้นจนจบ ที่บ่ข้ามโฆษณา ทางน้องสาว่าผิดพลาดประการใดก็ต้องขอโทษขออภัยทางแม่เอฟซีเบิดสุผู้สุคน